안녕하세요. 벽걸이 수도관, 디지털 수도관, 벽난로, 디지털 액자, 벽시계까지 TV를 보시면서 사용할 수 있습니다. 다양한 디자인으로 보실 수 있습니다. 거의 아쿠아 수준이죠. 강, 바다, 어디서든 다양한 종류 다 있습니다. 다양한 어종, 다양한 스타일로 만들어볼 수 있습니다. 특정 벽난로, 디자인 있는 벽난로, 특징이 느끼시나요? 시원한 파도, 여름에 시원한 영원한 파도죠. 마음과 같이, 기분과 같이 날 수 있는 기분이 되죠. 이쁜 꽃과 함께 마음은 훨훨 날보죠. 러시아, 영원한 러시아. 마음을 따져서 불꽃놀이 한번 볼까요? 깔끔하죠? 두바이, 마음의 상징이죠. 감사합니다.